이동. 벨라 따라와야지. 벨라 말처럼 앞으로 좀 더 내리고. 자, 여기 내리고. 거기 높이 맞춰서 쪼여줘. 더 올려요? 아니, 지금 딱 좋아. 자꾸 일로 기울으려 그러는데. 이제 저기 여기 끈해서 하나 나오고 여기 끈해서 하나 나가고. 네, 와우. 괜찮은데요? 여기 화장실도 있네, 화장실. 너무 무적이잖아 이거. 네. 여기다 하나 더 넣을게요. 물거리 같은 거 하려면. 아, 이거 제가 이거. 오, 손잡이! 야, 이거 뭐야 이거? 대박이다. 그럼 이 사이즈만 맞는 거야? 예, 요거에만 이제. 손 씻을 때 딱인데? 아, 진짜 한국은 진짜 별의별 거 있다, 많다. 땡큐. 짠. 짠. 오케이. 떼고 불 괜찮아. 오, 여기. 아이고, 블레이즈 좋다. 나도 지금 벗어야겠다. 나도 고어텍스 벗어도 될 것 같은데? 야, 고텍스가 짱이긴 해. 고텍스가 짱이야. 몰라, 나 벗자마자 벗어갖고. 아씨, 나도 벗었는다. 난 여기 안전지대라 갖고. 그러니까 너가 제일 좋아하는 맛이지. 안전지대. 가둬놓고. 됐다. 매워. 빡세다. 오늘 진짜 제일 빡센 캠핑이다. 이게 비 오면은 진짜 힘든 것 같아. 그러고 내가 사실 마지막으로 안 꺼낸 아이템이 있지. 그 플라스틱 박스? 그거는 이제 하이라이트인데 어. 이게 약간 세미 하이라이트인데 멜라 별게 다 있어. 이쁘잖아. 이쁘게 진짜 이쁘다. 근데 이게 무슨 용도야, 원래는? 아 그냥 요거야. 박스. 오. 나 이거 갖고 싶었는데. 폴딩 스토리지 박스 무슨 어디 식당에서 갖고 온 것 같아. 이게 이제 요 위에는 도마로 쓸 수 있고 어. 그래서 이렇게 하면은 락킹 시스템까지 다 있어서 오. 이런 느낌. 지금 들어있네. 이게 락을 거는 거야. 해봐. 이게 잘 안 돼 근데. 이거 알리 아니야 혹시? 아니 이렇게 하고 근데 이제 이렇게 해서 사실 테이블로 쓰면은 문제가 뭐냐면은 뭐 꺼내려면은 열어야 되는 게 하자란 말이야. 이거 뭐 꺼내려면 여기 이렇게 치워야 돼. 맞아 맞아. 근데 보시면은 이렇게 해서 딱. 오. 귀엽다. 어. 이게 앞으로 열 수 있네. 어. 괜찮지. 옆으로 열리는 건 진짜 실용적이야. 그러니까요. 일로도 열리고. 잠깐만. 넣을게요. 아, 비 안 오니까 너무 좋다. 비 안 와? 아예 안 와, 아예. 야, 소리는 계속 들리는데? 너무 좋은데요? 석쇠.
그럼 일단 어떻게 소고기부터? 오케이. 볼까? 여기. 감사합니다. 오, 야, 이거는 후딱 먹을 수 있겠다. 다 올릴 수 있겠네 사이즈가. 소금구이지. 아 근데 너무 잘 구워졌는데? 맛있게 드세요. 나는 그 잘했습니다. 약간 좀 드라이하고 잘 구워진 게 좋거든. 맛있어요. 맛있다. 맛있어. 육즙이 살아있는데요. 각자 약간 베이컨 됐어요 이거. 육포 맛 나. 몇 개씩 2개씩 다 가져가면 되겠다. 바로 올리기 전에 나 오케이. 올릴게. 나 바짝 구운 거 먹어도 되지? 예, 드세요. 저기 신선한 거 먹어, 멜라? 어. 아우 너무 바짝 구웠네. 너무 맛있다. 후추 많이 뿌려도 맛있다. 맛있어. 엄청 맛있어. 맛있겠지 생각보다. 야, 잘 샀다. 그리고 은근히 구워서 괜찮은 것 같아. 이거 먹어버려. 드세요. 나 벌써 먹었어. 그래요? 너무 맛있어. 아이 기름 떨어진다. 돼지고기는 또 기름 떨어져서 이게 보기 살거든. 아이고 색깔이 아주 영롱하네. 스냅 연습하고 있어. 됐지? 이거는 균등하게. 완벽했어. 이건 진짜 괜찮았다. 이렇게 약간 베이컨화 됐네. 잠깐만, 이거 근데 그거 해야 되나? 가위? 나 가위 있는데. 내 거 해? 아니 우리 그냥 하나씩 잡고 먹어. 아니 근데 이걸 어떻게 잡고 먹어 임마. 그래? 너무 크잖아 이거. 가위 있어? 내가 내 거 그냥 쓸게. 가위가 있다고? 왜냐면 집게도 샀거든 내가. 이거 꼭 그거 같아요. 생장어 장어 구워 먹는 거. 그죠? 집게가. 라인을 좀 맞추려고 내가 내가 편했으면 이렇게 구우면 진짜 맛있겠다. 나는 이게 약간 좀 으른하게 이거 2만 원 주고 산 거야. 2만 원? 타이타늄 집게. 타이타늄. 집게. 뭐라고? 2만 원이라고? 네, 비쌌는데 너무 이쁜 거예요. 만져봐봐. 와 엄청 많이 가벼워요 팀장님. 약간 그 팀장님 그 굳이인데, 나무랑 비슷하다. 진짜 굳이거든. 와 이거 근데 나는 대박이다. 그냥 괜찮아서. 아 이거 이거 20불 주고 샀대요. 유명 유튜버들이 많이 하잖아. 아 그래요? 이쁘다. 뜨거우니까 여기다 놓고 잘라니까. 알지? 떨어뜨리면 죽티니까. 그죠 그죠. 아 씨발 아프다. 왜? 잘하고 있는데. 야 이게 고깃집 알바짬 보여줄게 임마. 이게 집게가 하자네. 20불짜리인데. 먹을 때만. 짜볼 때는 다른 거. 이게 또 그 뭐지? 식당 짬밥. 아 식당 부심 있죠 또. 식당 네. 부심 있죠. 있어가지고. 식부 있어요 식부. 부심 있어가지고. 난 이걸로 먹지. 좀 더 빨리 먹지. 부럽지. 뜨거우니까 일단 펼치지. 살짝 이렇게. 그리고 바짝 익혀 먹죠 이거. 나는 워낙 바짝 익혀. 오케이. 다 펼쳤으면 금방 될 걸 이제. 들어가지. 이런데 뭐가 될 꼴이지? 지금 먹는다고? 네, 지금 탔을 거예요 이거 좀. 아 근데 너무 겉에만 익은 거 아니냐고. 그렇지. 나봐. 내가 이렇게 좀 들고 있어. 겉절이야?
겉절 너무 겉절이잖아. 지금 너무 걱정이야. 야, 내가 먼저 성감 볼게 그럼. 그래. 진짜? 그 화장실 가면 아 되지. 이게 좀 아니 근데 소개를 보라고. 바보야. 이너프 is enough야. 이렇게 뭔 말인지 알지? 야, 끝났다니까. 그래? 야 쌈장 좀 찍어 먹어. 쌈장 그냥 같이 쉐어하자. 어때? 우리끼리 그거 우리끼리잖아 그런데. 어차피. 이거 너가 뜯어주라. 내가 여기 놓는 거를 저기 이거 뚜껑에다 놓는 거 어때? 아닌가? 아 내가 들게. 팀장 근데 지금 많이 익었어요. 바삭바삭이에요. 맛있어 근데? 그렇구나. 미쳤어. 미쳤어? 역대급이다. 거의. 거의. 와. 팀이 아니면 한번 드시고 여기 구석에다가 놓을까요? 또 굽게? 팀장이 이쪽 구석에도 좀 드시고. 진짜 빛을 보면 빛깔이 엄청 뜨겁네. 엄청 잘 구워졌습니다. 방금 뭐가 지나갔냐? 방금 뭐가 지나갔냐? 시청자들이 보면 엄청 뭐 말도 안 되게 센 거 뭐 드시는 줄 알고. 가위한다. 콜라인데요. 왜 그러냐면 지금 콜라 이병캔 주변으로 다 기름이어서 넣어서 팀장님 손잡이 쓰세요. 아 힘들다. 아 덥다. 나 먼저 들어갈게. 잘 자. 굿나잇. 완벽한 하루야. 지금부터는 꼼지락거리길 딱 좋은 시간입니다. 안에 바지 입었어요. 여기다 침실을 꾸며볼 생각입니다. 지금 이 시간은 오로지 저를 위한 시간입니다. 꼼냥꼼냥. 잠만 자는 건 아니고 짐 정리도 하고 뭐 이것저것 닦기도 하고 청소도 하고
일단 에어 매트리스, 그다음에 침낭, 베개, 펌프. 전화기, 손수건, 에어블로워, 차키, 잘 널어놓고 농구 잠바 하나 더 이렇게 덮고 잡니다. 이게 오리털이라 따뜻해요. 큰 도움이 됩니다. 시아 배고프면 라면, 초코파이, 그리고 필요 없는 것들은 전부 다 이렇게 그물 위에다 올려놔요. 그리고 요건 카메라 장비거든요. 이거는 제 지인분께서 선물로 사주신 거예요. 그런데 원래는 툴 공구용 박스예요. 공구용 박스인데 선물 받고 나서 곰곰이 생각해보니까 촬영 장비를 넣기가 참 좋더라고요. 이게 칸칸이 다 나눠져 있어요. 그래서 배터리, 뭐 삼각대, 그 다음에 케이블, 플래시라이트, 그 다음에 뭐 이런 여러 가지 것들을 이렇게 나눠서 담아놨습니다. 너무 편해요. 그리고 이게 실링이 돼 있어서 방수도 되고, 그래서 밖에다 이렇게 던져놔도 전혀 비가 와도 문제가 안 됩니다. 재밌어요. 아주 좋아요. 이렇게 놓고 옆에다 놓고 전화기라든가 각종 촬영 장비들 충전하면서 자면 돼요. 오늘 저는 야식으로 누룽지, 차 안에서 꼼지락꼼지락 거릴 때 누룽지 씹고 있으면 재밌어요. 나이가 좀 보인다고 생각하실 수 있지만 누룽지의 맛을 아는 사람들은 알 거예요. 얼마나 이게 그 입이 심심할 때 얼마나 좋은지. 증명됐던, 기억나시죠? 미스터 히터 핫팩이고요. 가장 오래 갑니다. 오늘은 발이 좀 차가워서 얘를 좀 사용하도록 하겠습니다. 침낭에 보면, 침낭에는 발이 있잖아요. 발 끝에 보면 그 핫팩 주머니가 있어요. 그래서 침낭에 발끝에 하고 요 가슴팍에 핫팩 주머니가 있는데 거기다가 하나씩 넣어놓으면 됩니다. 그럼 얘가 밤새 막 굴러서 딴 데 안 가고 그 발끝을 아주 따뜻하게 해줍니다. 이게 침낭의 원리가 참 재밌는 게, 발끝이 따뜻하면 온몸이 이렇게 순환이 되면서, 피가 순환이 되면서 온몸이 따뜻해져요. 언제 썼는지도 모를 나의 핫팩이여. 벌써 따뜻해졌어요. 초코파이가 다 눌렸어요. 가만 있어봐. 이 초코파이를 먹으면 떨어질 거란 말이지. 여기 턱받이
막바지 해놓고 먹으면 인터넷이 가끔 터지나봐요. 이메일이 와 있어요. 제가 아마존 프라임에 가입되어 있거든요. 셜록 홈즈를 좀 다운받아 갖고 왔어요. 셜록 홈즈. 지금 뭐 밤새도록 보도 뭐 다 볼 수는 없으니까 일단 셜록 홈즈 시즌 1 1편, 2편, 3편까지 다운받아 왔습니다. 어이씨 놀래라. 야 무슨 저장에 광고가 있냐. 나 진짜 얘네. 아 이게 광고가 아니구나. 아니 셜록 홈즈가 이렇게 시작하는 거야? 이 배우는 반지의 제왕의 그 호빗이다. 춥다. 편안하게 누워서 어깨를 감싸고 팔을 빼서 어깨를 감싸고 전화기를 들고 이렇게 하면 되지. 와 셜록 홈즈 진짜 재밌더라. 나는 기대를 안 해서 그런지. 뭔데요 그게? 드라마야? 그 시리즈물인데 네. 약간 현대 사회에서 일어나는 그러니까 한 1990년대쯤. 그럼 약간 히어로물이에요? 아니야 아니. 히어로물은 아니고 탐정물이야. 아. 프로파일러. 네. 그냥 현장만 보면 이 답이 나오는 애들 있잖아. 아. 저 사람의 손톱에 때를 보니 뭐 이런 거 있잖아. 뭐. 거친 일을 한 사람이군. 저 사람이 분명히 뭐지 슈트 케이스가 있었는데 지금 안 보여. 어디 갔지? 셜록 홈즈. 그 원래가 소설이잖아, 그지? 그리고 셜록 홈즈 왜 그 영화도 2편인가까지 나왔었잖아요. 영화 재밌었잖아요. 액션.